ตาธนาดอนนี่2564ปีนี้กอสาตกฤษ1324ปีนี้ดุริยาวาสุลาสัน3ปีนี้2014ปีนี้สุลายน14ปีนี้ยางกงไดเมยางกงมุญเนตาธนาอิวัญญีฐานะตาธนารอทวงกาเปญปวายอุสิฐานะสัมพุทธิเวมานอด้วยเซนจิมะปิโลอติ ธรรมะตะเวนขันธ์5มิงคลาตองญุญญุเนมิงคลาสีอนันตงาบะอุทัยฐานิโพวะวิวะญาณเนอุติสโรอายีสุเยดอลละเขมีดาสุโกจอติเสสันอิอมตะฐานะธรรมฐานะอภิภิโหจาอะตองอนัตตะลักขณะตุอนิจฉุตยาเดตนาโร ทีนี้ญาติธรรมะเป็นขันธ์5ชื่อพ้นต่อทะคินศีลอมญาพระอิมหากรุณากงอายุปุกาติจุพระสออัตโตวรรณนาปนามะอาทิตะกาถาโวอยู่โสปูโซจินภิสัตติญญายะอองโยกัปปะโกติหิปิยะปะเมยังกาลังกรณโตติทุกขรานิ เครังกระโดโลกาหิตายานาโทนโมมหากรุณิกัตตตัตตาโยนาโทวินิยะมยาสวาตัตตวาอิฉันทาสีปาโลลาตองตะกงบองคาทะภิญนาทะมีญาจินสินอมยะพะยาติกัปปะโกติหิปิกะเรกะวาอะเยตั่วติญชาโดภิญนอเล อเปมียังยิตะไตตาพอพยาจิงาไม่สวนไหนมาโดกาลังเลอติญฉิไถณีกวาสีจาโดกาลัปปะลงโลกาหิตายะตัตตะโลกาอิอโจสีวะอโลกาอติโตเกรานิอุสสะอะเตฉิเลเองาเมตตาจีมาตมีตานินตถาสนีสุญญญีหุ เจดีย์ท่าเวงาเดอสุอลงเขยนอมุโรโกกรณโตพยาพิยันยิตันจุกุอาทุโตมุยาติพิภิเคระเลชิเมลุอัตเตสงเลยะนโลเสวังกรออิเปมัญญินโตกระโดบวะตันันจิงพัญญาสวายอดโตมุเกยะชาลีภิมหากรุณีกัตตตัตตวะมะยะยินเวตาเกตุตนาฉิกิมหากรุณาชินจิตโตมุโต ตาตาณาตาตาเวนิยามยาสวาตัตตวาอิฉันทาสีปาโลลาตองตะกงบองคาทะภิญนาถามีญาโทสินอมยะพะยาอานโมโยติปองเปียวมังโกลโยภิกะโรโยจุสิโกจินติอัตตุปะวะตุสินสิมะตุยผิดปาสิตะติ อนัตตลักขณะตุอนิจจุพระญาติสวามีญาติเก่งกุรมะติสสะเดตนาธรรมสัจจะเตียฮ้อปี่เลยน้อมปารณดีญุอนีนากะเบิ่มเปี้ท่าได้อิติปตนะต้อมมาเว้ ปิสาวกีโรเนี่ยดูดว่าเสร็จแล้วพี่รอตระเรนต้องนี่เลยทิศาเดตนาโกวาสุลาภิเนี่ยมาฮอจาพี่รอวาสุลาภิจอเตยเนี่ยมาโททิศาเดตนาโกเวเสร็จแล้วชินเนฮอจาจริงๆทิศาลีบาโก ดุริยะปิสาวกีဖြစ်တဲ့ปิสาวกีတွေမှာပါတယ်ဒုတိယယဟန်တော်ရှင်ဝပ္ပသတ္တဗံဖြစ်သွားတယ်ဆက်ပြီးတော့မြတ်စွာဘုရားကနီလညွန်ပြဆုဆုံးမရှင်လင်းဟောပြတဲ့အခါမှာနောက်ပြီးတော့နှစ်ရက်နေကြတော့ရှင်ဗတ္တိယနောက်ပြီးတော့သုံးရက်နေကြတော့ရှင်မဟာနာမနောက်ပြီးတော့လေးရက်နေကြတော့ရှင်အတ္တစီလို့ တရက်တပါးတရက်တပါးသောတပတ္တိမေသောတပတ္တိဖို့ရပြီးတော့သောတပန်ဖြစ်သွားကြတယ်။
ตรุเยตระเตยอาริยะไขมาตวาบีติสสะเตยะเนี่ยปัดเสร็จไปแล้วชินๆเล่นๆตีตวาจาบีตันเตยะสรแล้วลงมาไม่ชี้จ่าတော့ဘူးมายเนี่ยอยู่ซะสรแล้วลงมาไม่ชี้จ่าတော့ဘူးอมิมันပြီးတော့ตันเตยะกินตวาจาบีလို့ဒီလိုပြောတယ်อมิมันပြီးတော့ตันเตยะกินตวาจาတယ်เป็นสาวะกิ 5 ပါးကို သူတို့တဏ္ဍာမှာရှိနေသေးတဲ့ကျန်နေသေးတဲ့ကိလေသာတွေကုံအောင်လို့ဆိုပြီးတော့မြတ်စွာဘုရားကဝါစု၅ရက်ကျော်9ရက်နေ့မှာဟောဒီအနတ္တလက္ခဏာ၃ခုဆက်ပြီးတော့ဟောကြားတာဖြစ်ပါတယ်အနတ္တလက္ခဏာလို့ဆိုသဖြင့်၃နာမည်ကအနတ္တလက္ခဏာလို့ဆိုသဖြင့် อัตตะทิฏฐิมาอัตตะทิฏฐิอัตตะเนี่ยปัตตะပြီးတော့ခန္ဓာ၅ပါးเนี่ยปัตตะပြီးတော့อัตตะอยู่ซ้วยหมดปิสาวกิฤดิมาရှိနေသေးလို့လားလို့တချို့အဒီလိုမေးခွန်းထုတ်ကြတယ်ပิสาวกิฤဟာတက္ကະအဋ္ဌိလို့ဆိုတဲ့อัตตะทิฏฐิกินตัวပြီးသောတပံဖြစ်လိုက်တာเนี่ยတပြိုင်เนี่ยမာရွေးเนี่ยอยู่ซ้าတစ်ခုမရှိတော့ဘူးအဲ့ဒီလို့ သောတပံဖြစ်ပြီးတော့အတ္တဒိဋ္ဌိကင်းကွာသွားတဲ့ပုဂ္ဂိုလ်တွေကိုအနတ္တလက္ခဏာတုတ်ထားဟောဖို့လိုသလားလို့တချို့အဒီလိုမေးခွန်းတွေထုတ်ကြတယ်ဒီမေးခွန်းနဲ့ပတ်သက်ပြီးတော့မာသီရှာတော်ဘုရားကြီးဟောကြားဖြေရှင်းထားတာတော့မှန်တယ်ဒိဋ္ဌိကတော့အကျွတ်မဲ့ပယ်လိုက်တာမှန်တယ်သို့တော့အတ္တမိမာနလို့ဆိုတဲ့မာနတရားကျမ်းနေသေးတယ်ပေါ့ ဒိဋ္ဌိနဲ့ရှင်ပြိုင်းနေတတ်တဲ့မာနတရားသူတို့မှကျမ်းနေသေးတယ်အဲ့ဒီမာနတရားပျောက်ကင်းစိန်သောငါအနတ္တလက္ခဏာတုပ်ကိုဆင်ဟောတယ်လို့ဒီလိုဖြေထားတယ်เนาะမှန်ပါပါဘုရားနောက်တနည်းအားဖြင့်ကြည့်မယ်ဆိုလို့ရှင်အနတ္တလက္ခဏာလို့ပြောပေမဲ့လို့အနတ္တအကြောင်းတစ်ခုတည်းကိုဟောတာမဟုတ်ဘူးမြတ်စွာဘုရားအနိစ္စယောဒုက္ခယောအနတ္တယော วิปัสสนาญาณကိုတိုးမြင့်ပေးတဲ့သဘောวิปัสสนาญาณမပါဘဲနဲ့ဘယ်မဲ့ဘယ်ဖို့မှမရနိုင်ဘူးသောတပတ္တိမဲ့သောတပတ္တိဖို့ရတော့ကလည်းวิปัสสนาญาณနဲ့ပဲသွားအဲ့ဒီวิปัสสนาญาณရဲ့အတိုင်းအတာသည်တဂါရဂါမိမဲ့အနာဂါမိတဂါရဂါမိမဲ့ဖို့ကိုရရှိနိုင်တဲ့วิปัสสนาရဲ့အတိုင်းအတာတော့အဆင်မမြင်သေးဘူးလို့ဒီလိုပြော ဉာဏ်ဆိုတာကအဆင့်ဆင့်ပဲလေပို့ပြီးတော့ရင့်ကျက်ရင့်ကျက်ပြီးတော့ပို့ပြီးတော့ရှင်းရှင်းလာတယ်ပေါ့အဲ့ဒါကြောင့်မို့လို့အနတ္တလက္ခဏာတုတ်လို့ဆိုပေမဲ့လို့ဝိပဿနာချင့်စဉ်တစ်ခုကိုမြတ်စွာဘုရားထပ်ရှင်းပြောတဲ့သဘောပဲဝိပဿနာလို့ဆိုတာကလက္ခဏာရမဏိကဝိပဿနာဝိပဿနာရဲ့အာယုန်ဒီအနိစ္စဒုက္ခအနတ္တလို့ဆိုတဲ့လက္ခဏာ၃ပါးပဲ အဲ့ဒီလက္ခဏာ၃ပါးဆိုတာအနိစ္စဆိုတာဘယ်သူရဲ့လက္ခဏာလဲလို့ဆိုရင်ယုံနံခန္ဓာတို့ရဲ့လက္ခဏာပဲဒုက္ခဆိုတာဘယ်သူရဲ့လက္ခဏာလဲဆိုရင်ဟောဒီယုံနံခန္ဓာတို့ရဲ့လက္ခဏာပဲအနတ္တဆိုတာလည်းဘယ်သူရဲ့လက္ခဏာလဲဆိုရင်ယုံနံခန္ဓာတို့ရဲ့လက္ခဏာပဲလက္ခဏာရှုထောင့်ကနေပြီးတော့သဘာဝတရားကိုရှုမြင်သုံးသပ်ကြရတယ်အဲ့တော့သဘာဝတရားကိုရှုတယ်ဆိုတာလက္ခဏာရှုထောင့်
ရှိတယ်ဆိုတာမှတ်ဖို့ပထမလက္ခဏာကသဘာဝလက္ခဏာလို့ခေါ်တယ်တရားဓမ္မတွေမှာအတီးအီးကိုယ်ပိုင်လက္ခဏာလေးတွေရှိတယ် individual characteristic လို့ခေါ်တယ်သဘာဝလက္ခဏာကိုယ်ပိုင်အမှတ်သားကလေးတွေဆိုပါစို့ပထဝီဆိုရင်မာတဲ့သဘောပြောတဲ့သဘောဟာကိုယ်ပိုင်အမှတ်သားအာဘောတို့တိဇောတို့ဝါယောတို့နဲ့မတူဘူး။ဟောအာဘောကြတော့ယူစည်းတယ်ဖွဲ့စည်းတယ်ဆိုတဲ့အမှတ်သားလက္ခဏာရှိတယ်။တိဇောကြတော့ပူမှုအေးမှုရင့်ကျက်စေမှုဆိုတဲ့သဘာဝလက္ခဏာရှိတယ်။ဝါယောကြတော့တွန်းကန်ပေးထားမှုထောက်ပံ့ပေးထားမှုလှုပ်ရှားမှုဆိုတဲ့သဘာဝလက္ခဏာရှိတယ်။အဲ့ဒီကိုယ်ပိုင်သဘာဝလက္ခဏာလေးတွေကိုကိုယ်ပိုင်အမှတ်သားလက္ခဏာလေးတွေကိုသဘာဝလက္ခဏာလို့ခေါ်တယ်တရားကိုတွေ့တယ်ဆိုတာဒီတဘာဝအရှုတော်မှာတွေ့တာ
we bought the Nanyam Chilavi, Sure Kajaro. Eddie, the Bawalakana would jaw be rope. The Sindebi Bamian Larosa, Taminya Lakana. Taminya Lakana, Sura. Universal characteristic of court. Amyasa. So, Badu Anisa Sura, between a less high net, is on a less high net. I want a less high net, is on a less high net. Why on a less high? Janet Nandiari Nelisai. Doka Suraleve, the Bawadia alone as Sine, another Surale, the Bawadia alone as Sine. Erajavo, Nisa Doka, Nada Lusuraha, Taminya Lekana, Alon Bonsai, Madalo Dilupio Rabo. In Nisa Doka, Nada Lusure, did the Bawalekana, Taminya Lekana, Shumi B. Sure Kajaroma. We better than ya, the Bawa like a Nagani, Navinya like a Nagu, day out Nahre look. Dilubiora, no? We don't remember, but we don't have a solution. But a mama, we better than a Lungang or Sabido, Ato de Kama. Pisanta like a Nare. A dizzy don't go and like a Nare go shimmyare. Era, you could do it and Nango do it. Yogu treat it, Nango treat it, Sure Chima. Mamere the war, seeing it at the war, Suma by net, not at the war, Madui Devu. Madui Devu. Patamasa Sajin treat her, Pisata, Lekana. Adi di Kuba in the Wawadiari would treat her. Pide a Kajaroma. Maminya, Lekana, very good. Tetwara, look to look your. Tetwara Sura, Adinya, and Nibio. Editi on Yongwa. Adinyan two dead ware kajaro, the Bawalakana. The Bawalakana would job shabby, Taminya Lakana, tea on. Adinya, Yoshi Dware, eh? Erijarama, we badana, a loga. Lanyamoma, we badana, a loe, we badana, Lanyamoma, Bibi wa, Yola, and the Lubjona, and about no. Yansin net Yome solution. Namaruba Brisida Nyan look. Isa Brega Nyan so that Dinyan Nasku Sema Jari. The Wawalakana go where they did it. Namanakanama did you. Jonan Nango, the Wawashu Ronga, Mian Lede Nisa Doka, Nadama Mian Leu. The Wawashu Ronga, Mian Tari, Yunanabari, a jungle where they did it. Mamiere the walls, here at the walls, Suma by Ned the Warrior, Mamien Levu. The mother Nanya, Yaude Kajarama, Mamiere the Warrior, don't that meet Larry. Sierra the Warrior, don't that meet Larry. Suma by Ned the Warrior, don't that meet Larry. The mother Nanya, Tatalele, don't that be like their Kama. Uriavianya, Yaude Kama, Puvido, Jabjata, that Kamien Lavia Nepo. Dilunya saying, I look dead on her. Chipian Lupiorabo, no? Erago, we better Nasura Damu. Takana Ramaniga, we better Nare. Tavawa diari, diari, diari go. Amanda shoot on a video. Niende Adinian, the mule, we better Nano Korapo. Ero thought of MPC, we better Nanya. We bought the Nanyang with Jin and Yugo Atolu, but I'm not saying they let Dada Badi met Dada Badi Poo, Sayo Dwar. Ello Sayo Dwar Kama, the Garagami met the Garagami Poo, Depo Jaro. Manoa Roso, did we bought the Nanyang up Yan Shower at the Poo? Ello, did we bought the Naga, Dada Badi met Dada Badi met Dada Badi Poo, Yazi, that day we bought the Naga Poo, Senya Navi, the Pure. Sulura, Bobby, or Shinlin, Jadan, Larabo. The Katagaragami met the Garagami for Yabireka, and Nagami met for Yaboya dread. The Kati, we got the Nave Atoara. Erlu said Ato like the Kajaro. Bobby, Adinian, Shinlin, Jadan, Laviro. Nagami met Nagami for Yabara. Eh, Nagam Jippi de Kama, and Nagam Boguya, we got the Nave, the Kasepi of Jia, did it. Erelum, near line delma. Eri, we bother nigh a shame a whole net, a random red for Yabido, Kilidari, Alum Gondara.
Era pinzawa giriya, todava, seme si dire, tajamu, the graga, sen, naga, sen, jana, sen, yabu yade, palo amaroso, di, we badana, love, sabi, ato amabo. Era jamulu, nada lakana do, we badana sura, lakanago, dimiene, adinyan, the mube, tajamu, di lakanari, poviro, shinin, tatala, yasavia, nada lakana do, ta hora. เออตามิญญะลักษณะဆိုတာอนิจจังทุกข์อนัตตะလို့ဒီလိုသုံးမျိုးပဲရှိတာအဲသုံးမျိုးကိုပဲထပ်ပြီးတော့ရှင်းဟောတယ်လို့ဒီလိုပြောရအောင်အဲ့လိုရှင်းဟောတဲ့အခါမှာကောင်းတဲ့တတ်ထားတာကအနတ္တလက္ခဏလို့ဘာဖြစ်လို့တတ်တယ်လဲလို့ဆိုလို့ရှင်ရသော်ဗျာဒီတရားတော်ကိုစတဲ့အခါမှာရူပံဘိက္ခဝေအနတ္တဆိုစကားလုံးနဲ့စလိုက်တာ ဘာဖြစ်လို့ဒီစကားလုံးကစတော့ဆိုအနိစ္စတို့ဒုက္ခတို့ကဖယားမပွင့်ပဲရှင်းရှင်းလင်းလင်းဟိုသိတာသေးတယ်ပေါ့အနိစ္စဆိုတာတော်တော်လေးအစဉ်မြင့်တဲ့အနိစ္စမြင်တာတော့မဟုတ်တော့ဘူးပေါ့နော်မှန်ပါဗျာမမြဲတဲ့သဘောလေးတွေကိုဒါတာမအပြင်းကြည့်မယ်ဆိုရင်ကိုယ်မျက်စိအောင်မှာပဲမမြဲဘူးဆိုတာလေးတွေကိုစဉ်းစားလို့ရတာပဲပေါ့နောက်ပြီးတော့ အစင်းမပြေဘူးဆင်းရဲတယ်ဆိုတဲ့သဘောလေးတွေလည်းစဉ်းစားလို့ရတာတို့တော့အနတ္တဆိုတာကြတော့ဒီအစင်းကိုရောက်ဖို့ဆိုတာအလွန်ခဲနေတယ်ဒါမို့အနတ္တလက္ခဏာဆိုတာဖျားပွင့်မှတိခွင့်ရတဲ့အားလို့ရသော်ဗျာမပွင့်ခင်တော့ကဘာသာရေးလောကကြီးတစ်ခုလုံးဟာအတ္တဆိုတဲ့အစွဲပေါ်မှာယက်တည်နေကြတယ် အတ္တဆိုတဲ့အယူဆကြီးတစ်ခုကိုယူဆတာပြီးတော့ဟောဒီအတ္တနဲ့ပဲတန်တရားကိုရှင်းပြတယ်ကံကိုလည်းရှင်းပြတယ်အတ္တဆိုတဲ့အယူဆနဲ့တန်တရားနဲ့ကံကိုရှင်းပြတာဣတိချုကတန်တရားတို့ကံတို့အယူဆတွေဟာဟိန္ဒူဝါဒမှာလည်းပါတော့ဗုဒ္ဓတရားတော်ကအဲ့ဒီကနေပြီးတော့ကူးထားတယ်ယူထားတယ်လို့ဒီလိုထင်ကြတယ်အနိတ္တရာချင်းမတူဘူးဆိုတာကိုမစဉ်းစားမိကြဘူးပေါ့ ဟိန္ဒူဝါဒတို့ဗြဟ္မဏဝါဒတို့ကအတ္တပေါ်မှာမှီပြီးတော့ကံနဲ့တန်တရားကိုရှင်းပြတာဗုဒ္ဓကအတ္တဆိုတာမရှိဘူးဆိုတာကိုတိကျပြောတယ်အတ္တမရှိဘဲနဲ့အတ္တပေါ်မှာအခြေမပြုဘဲနဲ့တန်တရားတို့ကံတို့ကိုရှင်းပြတာအမှန်တမ်းမတူညီတဲ့အချက်ကအဲ့ဒါကံဆိုတဲ့စကားလုံးလေးတူတာနဲ့ တန်တရားဆိုတဲ့စကားလုံးလေးတူတာနဲ့တူတယ်လို့ဒီလိုမအောင်မေ့လေနဲ့ပေါ့အခြေပြုတာကျင်းကအလုံးကိုကွဲလဲတယ်အတ္တဆိုတာမရှိဘူးလို့တိတိပပညင်းပြီးတော့ဖြေထုတ်တာကမြတ်စွာဘုရားပဲတပါးပဲရှိတယ်တပါးပါဘုရားဒါကြောင့်မို့လို့အနတ္တဆိုတာအရေးကြီးလို့ခေါင်းတက်ပြီးတော့ဟောလိုက်တာဒီနေရာပေါ့အနတ္တတရားဟောလိုက်သဖြင့် တခြားဘာသာတွေနဲ့လုံးဝဆန့်ကျင်သွားတယ်အယူဆအရေးရမှာတခြားဘာသာတွေနဲ့လုံးဝမတူဘူးဆိုတာဟာဒီအနတ္တဆိုတဲ့စကားလုံးကနေထုတ်ဖော်ပြောတာเนาะမှန်ပါဗျာဒါမြတ်စွာဘုရားရဲ့တရားတော်ကိုအနတ္တလို့ထင်ထင်ရှားရှားဟောကြားထားတာဖြစ်ပေမဲ့လို့လောကလူတွေဘာသာတရားတွေအားလုံးကအတ္တဆိုတဲ့အယူဆွဲကို ခိုင်ခိုင်မာမာကြီးစုတ်ကင်ထားကြတယ်ဒါကြောင့်မို့အနတ္တဆိုတာကိုလက်မခံဘူးတချို့တော်တော်များများအနတ္တဆိုတာကိုလက်မခံဘူးအနောက်တိုင်းကဘုရားကျောင်းသားနဲ့ပတ်သက်ပြီးတော့စာအုပ်တွေများများစွာရေးတဲ့မစ္စရိုက်စ်ဒေးဗစ်တို့ဆိုတာအတ္တအယူဆွဲကိုမြဲမြဲဆွဲထားတဲ့အမျိုးသမီးကြီးပဲ အတ္တအစွဲကိုမြင်းမြဲဆွဲထားဆွဲထားပြီးတော့သူတို့ဘာပြောတော့ဆိုအနတ္တလက္ခဏာတုတ်ဆိုတာဘုရားဟောတာမဟုတ်ဘူးပေါ့ယဟန်နေကတီထွင်ထားတာလို့ဆိုပြီးတော့သူတို့ထင်မြင်ယူဆချက်တွေကိုဒီလိုရေးတယ်သူကဘာထောက်ထားပြတော့ဆိုအတ္တဟိအတ္တနောနာထောဆိုတဲ့စကားကိုထောက်ထားပြမြတ်စွာဘုရားဟောတယ်တဲ့အတ္တဟိအတ္တနောနာထော ကဲအတ္တဟိအတ္တနောနာထောကြတော့ဘုရားဟောလို့သူဘာလို့ပြောတာတော့အခုပြောတဲ့အနတ္တလက္ခဏာတော့ကြတော့ဘုရားဟောမဟုတ်ဘူးနောက်မှလို့သူဘာထောက်ထားပြောမှလဲအားလုံးက2500တောင်ကဟာရေကြီးပဲအကုန်လုံး
เออกูที่ฮะกูยีเด็ดมองไปได้เท่าทามาไม่ใช่ได้เท่าทามาไม่ใช่เราไม่ยอมมุสลิมเนี่ยนั่นแหละขนาดดูกูไม่ยอมยังอันใดอันนั้นน่ะท้อสุดเลยขาดอะไรไม่ยอมเนี่ยลีบาปิโลรู้สึกนั่นท้องอะไรกันฮะฮอกเกอร์ที่ยากิเบลิกคนเออกูใจกลิ้นเนี่ยด้วยเนาะพยายามฮอกกูใจเนี่ยไม่ด้วยพยายามฮอกมุฟูสุดเลยที่สกัดที่ลูกยอสุดเจ็ดเดียร์อันนั้นตัดที่ท้ามันเจ็ดเดียร์บ่ พอเราว่าเราบูดเส้นเราเนี่ยไม่ได้บีโร่มิมี่เนี่ยอายุสั้นเลยแทบบีโร่เย็นนี่ละเราอันนี้ยังยากเลยบ่บูดเส้นเราเย็นไม่ใช่เพราะเรางาว่าเราเลยยีระบุกเอาหนีเลยบ่บางทีเราสูงกว่าเราเปลี่ยนเลยเช่นเพียงพอเราไม่กว่าเราเพียงพอเราสูงได้ใช้หมดแต่เราไม่กล้ามุ่งบ่อะไรอันนั้นน่าท้อ ยศสบายเดี๋ยวมันมาเอ้มิมิดามิมิดีดาเลยมิมิเอ้กูเวียรู้สุดเลยที่ตมุดีเดชาชูดองานีพี่อะไรสักเอาปรมาจารย์ชูดองานีชีวิตดูว่าบาปยอรุนเฮนูวารันเนี่ยสัตว์เป็นอะไรเดอัตตาหิอัตโนนาโตอัตตายูนิเวอร์สโซจิฮะอัตโนอินทิวิจูเอโซเยนาโตกูเวอัตหายาพยายามยิบเอลุทิลุพัตตาจัง อาจารย์นั่นมีอะไรสิ่งเดียวเหนือวารามประมาทสวัสดิ์คุณอัตมาสวัสดิ์คุณเนาะสีวะอัตมาจีวะอัตมาประตมาสุระบารมีอะไรทาวราพยายามอยู่เปล่าเอริทาวราพยายามสุระโซโลยีเรียกขจรกับปีเดลเลดานเนี่ยสูตามุกข้าวเป็นรามสุระกับปีเดลเลดานเนี่ยเป็นจีจีเนี่ยเดสุระเดบิบบ่เนาะ ไอ้ยูนิเวอร์สโซสุดเลยสักหลงงูเลยเว้ยตัวแคปิตอลเลดานเนี่ยจีระเอร่าฮะประมาทมาพันสิ้นสิ้นนี้กูยืนยันนะไอ้ประมาทมากันนี่บีโร่พันสิ้นไรเดียกขจารมาลูเรนนั่นเดียอารมณ์ตัดวารีเอตันนั้นมาสิเดอัตตาเลียตาอินทิปิจูเอโซลุคอร์ตีดีอัตตาลีริชิจาร์ไอ้รีมาอัตตาสุดเลย พันสิ้นสิ้นโซจิกันเลยบีโร่โซจิฮาร์อัตโนคนนั้นอินดิวิจูเอโซลูคอร์อดีตที่มาสิเดอัตตาลีเรนาโต้กูเกียร์เช่นเด็กนี้เวลุทิลุได้เป็นคนสุดเนาะอันนั้นปมเจ็บปมเจ็บเสียยศสบายสักหลงนี่ได้เป็นกูเชื่อสิบเจ็ดฮะตอนนี้เลตตีท้าพูดเราเก้าหน้าบ่เนาะ เอ้ยไปดูเรื่องมามากูมามามีบุหรี่ยี่จีดังอ๋อก็มีนั่นแหละขนาดตอนนี้ประเดี๋ยวดูว่ามังคิสเต้พงศ์ยี่ดีทวินทาร์เต้ตัวบ้าเลยดีตัวก็ยศสบายก็อาดาวาราบ้าเลยนาดาวารามหอบบาบูลุเดี๋ยวเปล่าเลยเกิดท้าเลยนะไอ้สาวดีพามีลูกศิษย์ตรีชามีบุเด็ดเจ้าละเนาะ มาพายเนาะก็ทำชิวพัลลุชินเขาเนี่ยมาไม่ได้ยาวละแต่บ่กูเขาเนี่ยมากูไม่ปูนี่เพียงมาลุ้นเต็มบ่เนาะไอ้ก้ามีที่นั่นแหละขนาดเลยสุดาเนี่ยสับยากะนั่นแหละขนาดตัวกูนั่นได้ยังได้ไปกูเช่นเนี่ยข้ามาแต่ข้าที่ยังอันนี้สั่งชิวดองอ่ะเช่นเลยแต่ข้าที่ยังทุกข์ข้าชิวดองอ่ะเช่นพระเจ้าอันนั้นได้สุดาเช่นเลยบีรับยาเรียก พับเลอร์รู้สึกว่าเอริกเกอร์ลูรีเขาเนี่ยมาอัตตาสุราสวยนะฮู้อัตตาโมหูอันนั้นได้กินเนี่ยอัตตาหูยิ่งเบื่อเรื่อยเจ้าเลวเดือดสุดเลยสักหลงเนี่ยพิจารณ์มีสุดเลยค่ะมาพาชิวรองานิพยาพิจารณ์รู้สึกอันนี้ชาชิวรองานิพยาเลยเดี๋ยวข้าชิวรองานิพยาเลยเอริมาจีเนี่ยสับยาซาบีโร่เป็นสาวกีริงูอัตตาโมหูสุราหูพลูเชียมยา ขณะงาวันเนี่ยปัตติลาบีโร่รูปันเบกเฮวีนัตตาสักหลงเนี่ยสักยานุโยดิอาหะอัตตาโมหุโยดิอาหะนัตตาเอเนียนังงามาท้องท้านี่เลยตัวเย่ด้วยข้ออัตตาโมหุแต่เป็นอัตตาสุระบาหุพิจารณาเราโน้สุลุชิน อาจารย์เนี่ยปฏิบัติเราอลังเจียบยานเนี่ยตัวมิวมิวตัวขอบีเราเบียวจ้าเลยเราตีได้อยู่เบียวไม่สนุกสิอาจารย์สุรา
ขณะกูจีกูจีโซนี่เลยอะยาขณะกูจีกูอุโซนี่เลยอะยาอัตตาลูกขอเลยขณะกูจีกูปุถุวะอุโซนี่เลยสุดที่อัตตาสิกะอุโซนี่เลยส่วนสิกุอัตตาไปสิบะเจ้ากะอุโซนี่เลยส่วนยกุอัตตาเอร่าปามีลูกขอปามีสุดะขณะกูจีมาไปเช่นสิเดปองเอริไปเช่นเลยอะปานะลาสระดูร้องเสียงยามาลูกมือดี ที่เปลี่ยนสกายลูดีตัวเลยข้าจะรอได้เปลี่ยนเลยเวียนงอเลียทวดตัวบีรอนอกบัวมาคู่ตัวเลยพอว่าคู่ตัวเลยสุดสกามีว่าอภิยตั้งแต่มโหเป็นเด็กแก่กูขณะกูเรียกอัตตะขลิยทวดตัวบีรอนอกบัววันจันทร์เลยลูกเปลี่ยนลูกเสียงนั่นอัตตาที่ไปสกานี่เนี่ยเราเปลี่ยนลูกยาวไปสกานี่เนี่ยเปลี่ยนลูกยาว แล้วสอบยาเลยสกานี่เนี่ยเราโตหนาไปตะบุรีเดชสาวไปงับเปลี่ยนเลยยาเนาะที่เป็นป่าดาวเวนิสโซลูชันดูเดียวตีตัวลูชันอะไรโซโดโมสปิริตอัตตะคลีย์ได้ยาเลยอ่ะวิญญาณเลยอ่ะลิเซนเนี่ยคุยเพราะว่ากูอยากจะเชิงสาวเนี่ย Within this book, now we are to Dwabuya, Simon Nelu. No? Then Lema Weyara, within this book, Boa Google, and throw within this netara. This is a good way. Pamari Jaro, Emoga, Koni, and Mesemusura, let Dale within this net to the church. It did Dwalusian, Kali, Miri, Varimia, Dilusian, Libya, Quayara, Nebane, Lodira. Pega Libya, Malamadi, no? Every usually they are shaking and lanita. But at the other Yasolution, could they cook? Pawasa Yaldoni, Pawa did the cook Yalda. A mom, my chow chow chet, low needy, a young yan needy, so you know, any form of big dab chin needy. And I never want a cook. And I got a Luria Bab Yaro, mature de wood. Go let go let your time, man. Go let me cheerful, no? เออเอเรลูเพราะว่าเด็กคู่ยาวตัวเราเป็นมาที่พวกเขาส่งได้ทันเนี่ยนับว่าเด็กคู่ก็สร้างเสียมันรู้ชัดเจนยาวตัวทีนี้มาอัตตาสุราตัวบาปยาวรุ่งสุขขณะกูเรียกมาไปเช่นสิเดไปเช่นสุราเอ็มมาไปเช่นสิเดลูกเอ้ยขณะกูยิ่งกูเลยไปเนี่ยดูสิเดบ่เอ้ยไปเนี่ยดูว่าที่ขณะกูยิ่งห้องยิ่งเปียดตัวบีรอนนับขณะกูเด็กคู่สิยาวตัวเลย กิโลตุยเดตุยเดียวเอร่าหูตามีโลกคอยแล้วนิวัดดีขณะกูเรียกมาเมียชีนี่เลยไอ้นี่เลยชีได้ไหมเวชิมสุดดูเมียชีขณะกูเย่เอ็นเชนโซบิโลเมียนี่ทายดูพี่อาดากูยินยอมบิโลพิจารณ์เลยแล้วเด็กขาบาบิโอโรโซการะกาแล้วเสียอะไรแล้วเด็ก ทำไมซาลาบดูว่าซาไอ้อัตตาเลียซาเดี๋ยวดิบิเชนจีลาบดูจีอัตตาจีลาเนาะอัตตาจีลาวารีอาบิโอระดิลงงานกันนารีเลวดาบดูว่าเลวดูอัตตาก็เป็นเลวเดนอารมณ์เลวนี่ละตัวเลวนี่ละลูกพี่ตัวเมื่อสิ่งก็ต้องชาเลยน้าก็ต้องชาเลยนักข่าวก็ต้องชาเลยเสียก็ต้องชาเลยเลวทางก็ตัวเดียวเหรอ ไอ้เราการกาลุกคนแต่นี่อาจารย์กันเดียร์ดีกว่าเราดูลุที่เราได้ไปอ่ะวิธีการสุดละไอ้เราทำเนี่ยจะคันซาดูว่าเลยไปตัวเวรวิธีการไอ้เราคันซาดูเราตัวสุดแต่แกเอาสีดาลาลุสุดหรอเนี่ยสอบยาเดียร์เราอย่างกรรมตักการก่อนหน้าที่เราดูเราได้ลุสอบไม่ใช่บุกังเราได้บุกไม่ใช่บุอาจารย์สุดละไม่ใช่บุ อาจารย์เดียบปอราหูเวกเราเดินลุกย้อนอะไรวิปากกัตตาสาวีเรก็จู่ๆขันสาเรสุเรขันสาเรอาจารย์สาวเลมชิวจู่ๆเดียบชิบอมูดาชิดเดตัวดาดามาบ่าวดันดีเอวิดันดามาดาดนาตัววาเดียตั้งแต่พิณีรามยาดาพิเดลุดิลุมีมาตะเคโกตามาดาดนามังกันเนมีนลุดลุกย้อนนะ เอ้าจะว่าการก้าวสู่อะไรไม่ใช่วิธีการสู่เรื่องการสาธุเลยไม่ใช่
อดีตชายก็สีมันสองเยอะเดือดสุดเลยปกุเลยไม่ใช่บูเด็กแต่แกอะไรอยู่นั่นเดี๋ยวมาอยู่นั่นนั่นคือหาป้องสารลาลุอินาจีพิลลาพิลลาบีโร่สกัดเยอะเลยไอ้เราเล่าเทียนชาโร่สุดเลยสิรูปอสุดเลยใส่ยุคเลี้ยวจีบอรูปอสุดเลยใส่ยุคเดี๋ยวมาแบตเตอรี่แท้ทับบีโร่ลูกอะไรเฉลี่ยเด็กกงบีจงเทนไอ้ดูกันเลยใส่ยุคเลยสกัดเยอะเลย เจ้าลูกยานะเว้ยเล่าเด็กกายเนี่ยตัวอะไรล่ะสกับเจ้าเลยโน้เสร็จที่ลูกกูพ่อยิ่งรู้อเมริกันตัวอะไรก็แคลิฟอร์เนียจีเนี่ยมาไซน์กูเว้นตัวอะไรเด็กข้าจ้าเอ้ยไซน์ว่ามาเว้นเว้นยืนดูจีเดียวยันยันนี่เราพ่อยิ่งรู้เลยเว้นตัวอย่างวอลกันลูกนั่นน่ะยาวเด็กเจ้าเลยเท่าเป็นลูกห้องเลยใส่ยูจีอ่ะเจ้า ดิลูกหามีว่าสิ่งใดเนาะเอ้อจากนี้สายุกับเบี้ยวนี่สายุที่มาบาชีโดนลูกเก็บเช็ดจีไรบ้ามาไม่ใช่ไปดิลูกสกับเบี้ยวนะสิมันพันนิทาระสิบปองซาเลยลูกเอ็นนาจีพิจารณ์เลยจีนายเลียเลยสกับเบี้ยวนะคุกเข้ามาสิท็อกเก่ง cloud สกับเบี้ยวนี่เช่นใจสกับเบี้ยวนี่เอริทบ่เว้ย พออีรุตันนั่นมาโยนนั่นนั่นเนี่ยป้องสันอะไรเดียกันจ้ะสกาเลี้ยวเลยซาลารีเลยซาเลยต้องอะไรต้องอะไรเลวเลยเลวดิเอร่าจะมันรู้ตัดว่าลูกเทียนเนี่ยเทียนเสียนี่ละแต่แกเอร่าโยนนั่นนั่นป้องสันเอ้นายเลี้ยเล็บบัดตัวบีโร่นายเช่นจ้าเลยขามาดูว่าเบี้ยวนี่เลยเป็นนายสุราวเบี้ยวนี่เลยแต่พี่ดีเทียบ้ากองว่าเบี้ยวนี่ละรู้นู้นสูบีโร่เพี้ยชีด้วยมันละอากอง เอออะไรแบบพ่อยิ่งดูปัญหาขนาดกูเรามาเด็กเกลี้ยละสู้ใจจีไรเลยสิกองสุราด้วยมันหมอบูเรออาดาสุราด้วยมันหมอบูสีมันพันเส้นนั่นเด็กปกุศลด้วยละหมอบูอารมณ์ชั่วจะป้องสันอะไรเด็กขามาเอ็นนาจีพิลลาบีโร่สกับเบียวราดีบาริทารีปอละกันฮะเอ็ดลูกมีมุลูอัดเด็กลูกเจ้าเนาะเอ้อ พออยู่เดี๋ยวเย่ขนาดกูเรามาบลูเวสกับเบียวเบียวบลูเวยียีบลูเวงงงงบาริเวลเลวเนเน่ที่เท่ามาอาดาสุรามิชิลุตัวหน้าลุกเจ้าสกับเบียวดูสุรามิชิวงูดูสุรามิชิวเย่ดูสุรามิชิวเลวเลวดูสุรามิชิวแต่แกเราโยนเนี่ยนั่นนักขู่ป้องสับปีโรดาพิจารณาเด้อเอร่าจะมาลุขนาดกูเรามาพิจารณาชาจีเมสุนทัดด้วยมาหมอบู เสียอยู่แถวพิจารณาเสียอยู่กูพิจารณาแต่ลูท้องเก่งกล่าวพิจารณาแต่ลูเว็บบ้ามาด้วยมาหมอบูเลยตู้เย่ตบ่าวอะไรเว็บตัวด้วยไหมสกัดเดียวดูชาด้วยมาหมอบูเอร่าจะมาลูตัวหน้าสุดเลยได้ไปเนี่ยนั่นเราเส้นเนี่ยบ่เอ้ยก็มีนั่นเราเล่นกันตัวมันยังสอบยังอ่ะนั่นเราพาชูดองอ่ะหอดเลยสิทุกข์ชูดองอ่ะหอด ทุกข์ชูรองานี่ฮอร์รูปันเบกเวนัตตาญาณุโยหะนัตตาอัตตาโมบูเดรูปินสาหิตันเบกเวอัตตาอวิตาเส้นสาวุนิทคุเปไลเดอีกก็มีเดโยกุอัตตาลูกเบี้ยวเมสุโลชินเนี่ยนาหิตันรูปันอาบารายะตังโอเดียที่โยหะพิจารณาราที่ไกลทันเนนารา เพราะมันไม่ใช่ยาบูเลยเนาะไอ้อาบารายาสุดเลยสกัดลงเลยเนี่ยปัตตะลาตอมิโอเสียรอพิยาจิกะพิจารณาเจนลุชี้เสียรอยี่เดียนาเจนเจนลุพิจารณ์ตอมิโอเสียรอยี่รอพิจารณาเจนสุดเดี๋ยวพิจารณ์มาสิเสียรอพิยาจิกะรออาบารายาวเอริเดี๋ยวเบรีฮะตุสิเดมันมันเลวมาเจนลุอาบารายาว เปลือบเบี้ยวสูงในเสฉิงหาลูอาศิษยาเราเยียบยอดเอ้ออาบารายาฮะพิจารณาละที่ไกลนินาราละพิจารณาบุนาเจมุละตัวมูในเสถาลาลูสูงที่มาสูงลูกเสียงเนาะอาบาราสูงเอเดเบงะนายกาสูงเอเดเบเบเนาะเจ้าฮะ นาดาเดจนาเดพิจารณาดัดดิถ้าเดวิดคุ
Shoga Lugo Nisa des Rale Hodave. Ara David Nakulo Maro Mamau Tudo di Abara Sure Sagaloha. Tolly Zere Male, ah, Tolly Zere Sulu. Padonia Rori Dwa Omibni. Vipadananya Nepadela Re Kajaro. Anisa Do, Duka Do, Nata Do Sure, Eri Tolly Zemu Jora, no? Eri Dolly Zerema, Avara Dosser is a lonely part. Edo Avara Dosser is a lonely, David, who Prince Ure Kama, Pago Prince Uronzo, Doga Lure Gili, Avara Sure, Shoka Pshinibi Solution, Kukuku, Papa, no, Godwajan Dolomia, Nimgawi, so Godwajan Dolomia. Najin Kai K Tigan Nina Nimason Dwalumia. Eddie David go you bido. Atiri Bawa Sanaka Dayasa David Nibyota. Atiri Sura Kulochina Lulumiyamu Kulochina Malu Kulochina Luna and Jingu Maluna and Jingu Psi Dalu Avaralu Sura. Ta Yoga said David Yoda. Nebagana Lu Ludiawa Dwajinesi Dwaluma Miya. No? Kusanashida, Sajana and Salomiau, Lochana and Lolumiau. Now the Kuabaroso, Abada Bratana. Najin Tigachi, Nika, a Jompilu, Yoshi ni Namabe. No? We did not think I think Hara when you see Namabe or so. Edo Abada, so they did it. Toka looks on us. Toka was in Yona. Ero Masi Sarayibyodalu, Nisette Surale Dukhawe, Nachine Surale Dukhawe. Todo Masi Sarayiya, Nachine Surale Dibhegu, Dua Mamamulu, Titi Linen Sota. E Pongyiru Dabo Yajaro, Dolly Serema Padi Dajon, Abara, Nachine Lupyole Mane. No? Tikai Ninare, Kona Nisette Surale Dibhega, Pyoin Lebe, Mane Lupyoa. Sarayiku Rai Piantare, Eri Without him, Padayanema, Avada, Do, Erima, Sarah, you couldn't Jantara. Nachin Yoga will not chin look Jantara. Edo, Eddie Sakalome. Pablo Ronzo, the Ananda, who doka shoot on the video, yes of ya, horror, who? Yoha Avarabe Nare Yoha Kubaku, Maswan, and Long, Swain Daddy, Mashibu. Nachene, Chanare, Chana Nirane, a ladder and dure. Oh, D. David, you may solution. No. David Bianso Jen Nakuzaloa, Mare Luke Yolumia, no? Edo, Nachene Lue, Bian Bian, Chanare Lue, Bian Bian, Nisa de Lue, Bian Bian, Avarasura, Tokai at the Wall, Shinbiare, Lue, Tilukma. That we don't even Dolly say who chichi. Erima Avara Dosa, David Lipa. Egami Avaraya, Shisaro Yidi Donedai, Najin Jenga. Yoha gave me Ada solution, Yoha Manayabu Manayabulu solo. Pablo Rosso, Ada Sure the Bawa Diaga, Pine Sura, who Tugurai Siman Kangwera. ไปสู้ราเพชรดีด้วยจ้ะนาจินบุบ่ผิดเสียหูบ่ถ้าจังว่าอาบาระสุเรดุขข์ยောက်ดาเออดิอัตตะขันธ์5ก็ยี้ก็ตูก็สู้ไปหมดนี่ๆดาๆตูอ่ะตูเว้นาณีเด้หาซอบ่รู้ลุสู้ไปมาสู้ไปได้มุดิโลสู้โลเด้บ่ขันธ์5มาตูอ่ะตูมานาณีดาโกนาราดองกูเปี่ยวออกมะกูไหนเลยสิบ่รู้ลุอยู่แล้วตูอ่ะตูเปี่ยวออกกูมาတော့ ถ้าจะมุโลอาบารายะสุเรอเดเวหานาจินาเวผิผิฌานาราเวผิผิเนสัตถาเวผิผิอเดเวอาภิญโนสีลิโยบาเรโลเวดิโลเวมั่นอามาเวบาบิโลโรสุรโยหานารัตเตจินัตเตเนสัตตะเตถ้าจะมุโลรูปังดิโยหาอเกณฑ์ อัตตะโลโซโลชิงดิโยหามะนายาวุมะไนเสยยาวุ
ตัวเจ้าหาหน้าเจนนี่นายดันรูปังอาบารายะตังโอเดียที่น้าเสด็จเลยลาบีรับเจ้าละดาริมกาวูรลับเบียทัสซารูเบเอโอเมรูปังฮอดูเอโอเมรูปังมาฮอดีเชื่อเดียดิลูพีดิลูมาพิเนลูตูเทนชูนายจวนเสียเมดิลูพีส่วนนายมันนายอาวุบ ชาไหนมาชาไหนอาบุมาเปียสียาบุดูข้าไม่ยาวยาบุง่ายอยู่เลยอาตั้งนานมาเว้ย ข้าชูดอกไหมเจ้าหาหน้าระเดชนะเดหน้าระเจนายอมกาบุ มันเอาลุลุเลยไม่อยากพูดที่ลูกพี่อ่ะเนาะมันเอาลุลุเลยไม่อยากพูดง่ายอยู่เลยฮะตอนนั้นมามาพิสิมันน่าดีเนี่ยที่ลูกพี่อยากดีลูกพี่อยากไม่รู้สิมันขังไว้รู้ยามันลาดูสิไม่อยากพูดเอ้อเราดูข้าชูดองกันนี่นั่นเราพี่อ่ะอ๋อรูปแบบเบิกเขวีนั่นดารูปเป็นสหิดันเบิกเขวีอัตตาอวยดา นายดันรูปะอาบารายะตังโอเดียลับเวทัสสารูเบเอโอเมรูปังฮอดูเอโอเมรูปังมาฮอดิติยันตมาสังโฆเบิกเวรูปะนัดดาเจ้าหานัดดาเลยแต่ตมาอาบารายะตังโอเดียที่ถ้าจะมูลเจ้าหานาเรนิเสดเลยนั่นสารลับดีรูเบเอโอเมรูปังฮอดูเอโอเมรูปังมาฮอดิเจ้าก็เลี้ยว กูสนาได้เชื่อองลุลุเลยไม่อยากดูเปลี่ยนเปลี่ยนเลยลุลุเลยไม่อยากถ้าจะมูลุนัดดาลุที่ลุเปียวละแต่ทุกข์ชูรองานนี้จะสับยังก็ฮอร์เรนัดดาไปทุกทีเวรนาโกเลเวดีได้ฮอร์เรเวรนานัดดาเวรนาส่วนอารมณ์ที่จะได้เสียขันสามูลีจะมีอยู่ไปเสียเท่าไหร่พี่บอกแล้วเลยเปลี่ยนเชื่อเนี่ยฮาเลขันสาราเว วันไหนเราเลยขันซาราเวชันนาราเลยขันซาราเวเสียเราเลยขันซาราเวชันนามูเลมโหเสียมูเลมโหบูสุราเลยขันซาราเวเอริขันซามูเวรนาดีฮาเลเวอาดามโหบาวูเดอาพิโลโรสุนีเวรนาดีได้ดีเนี่ยนี่ละมาโมเป็นเวรนาฮาเลที่กันนี่นะเปียสีได้เด็ดหัวเดียดีเวเอริเวรนาโกวาเลทิ้งชโลยาลาลุสมียาบูกบเชชนะได้ชโลมียาถ้าจะโมโลนัดตา เตียนยาสุราโอจิโอเตียนยาอนาดาดูยังสิเดี๋ยวมาอายุนี่กูมีอะไรทานในเรื่องนี้มาปีดาพี่เลยมาเตียนยาเกาหลีสุโลชินดูว่าโอ้มาบีลาโลชินอ๋อดูว่ามาเตียนยาเกาหลีทานในเบียวจ้าอายุนี่กูมีอะไรทานในเรื่องนี้มาเอริมามูเตียนยาฮาเลเวอาดามฮอกูเร ไปพิลูรู้ด้วยอะไรเดียร์เลยอะดีได้เนี่ยเราไม่รู้ตัวอะไรอาบาระทุกข์ยาวนี่เลยนี่เสกนี่เสกขันนี่อะไรนี่เสกนี่เลยตัวกูเรียนอะไรนี่เสกขันอะไรพระเจ้านี่เสกขันนี่อะไรเราสูรู้ใช่ไหมที่พี่ปีลาเราเชื่อตัวเมียนี่เราไม่เปียตัวถ้านี่เสกขันอะไรไปบ่เราอะไรเดียร์เลยกูพิจารณาได้พี่เอาลูกเมียบูเรตัวดูเลยสร้างสรรค์ในมุมมิสิบูถ้าจะมูลู เตียนยาหาหน้าตาอ๋อเต็งคาราสุเรตบาวาเดียรีโอจิไลเมตุยราจานารุลิสเซซอราโรจานเนตบาวาเดียรีอาโลฮาเลเซเรติเดอาโลฮาเลหน้าตาเมปะพิลโลโรสุรตุรุเลมีเอเนรามอบูชิมุเปียมูเรกะเนเซคันเนียราเมตุรุวาเลเนเซเดตุรุเลเนเซคันเนียเอเกมีอาดาสุยเนเซมขันยาบูบอ เออเนี่ยจะมาขายอาบุโสมะอาดะคุณรู้เนี่ยจะขายอะไรด้วยจังอาดะมาบุตุรุโกรายโมเลพิชเนตได้พิชนัยกุ้งไม่ใช่จาวูได้จังโมโลติงคาราฮาเลนัดดาเฮอดีตสิสุเรวิญญาณเลวเวจิโอวิญญาณนั้นนัดดาวิญญาณนั้นอาดะมาบุเรพระพิลโลโรสุจิวิญญาณนั้นเลวเนี่ยจะขายเนี่ย พระนิสสัตว์เราพิบีเบียดาในเสนาเราไม่พอทุกคนก็นิสสัคเนียร์อาบาระ
Erelu Nisa Kanya Yone Magavu Kopsichana Dai Diwenya Liha Psikwen Mashivu Dajamolo Anadawe Yasa ရှင်းလင်းလင်းသိအောင်လို့ဒီအနတ္တဒုက္ခရှုထောင်းကနေပြီးတော့အနတ္တကိုရှင်းပြနေတာနော်အနတ္တကိုရှင်းပြနေတာအဲ့ဒါလို့ရှင်းပြပြီးတဲ့အခါကျတော့မြတ်စွာဘုရားကအနတ္တဟာအရေးကြီးလို့ဥဒင်ပြီးတော့ဥတည်ပြီးတော့ရှင်းပြပြီးမယ်လို့ဝိပဿနာဆိုတာအနိစ္စနဲ့မြင်ရမယ်ဒုက္ခနဲ့မြင်ရမယ်အနတ္တနဲ့မြင်ရ သုံးမျိုးလုံးမြင်မှာပြည့်စုံတယ်เนาะသုံးမျိုးလုံးမြင်မှာပြည့်စုံဒါကြောင့်မလို့မိကုန်းနေထုတ်တယ်မိကုန်းထုတ်တာကိုဖြေးတယ်ဆိုတာတင်ထားတဲ့အတိုင်းဖြေးတာမဟုတ်ဘူးသူတို့အလေးနဲ့စဉ်းစားပြီးတော့မှတကယ်သဘောကျလို့ဖြေးတယ်အဖြေเนาะတန်ကိမင်းညထဘိတ်ခွေ แกงาเมเมเมกวนตะคูบะโลอยู่ซ้าจะอะเลยบะโลပြောจะอะเลยรูปันนิสสังวาอานิสสังวาโยติยาหานิสสาลาอานิสสาลาสรุปตรุซึนซาได้อะเลเนี่ยซึนซาบิปิลุဖြေးได้อะဖြေးอานิสสาบะเพียอานิสสังบันเตลุติลุဖြေးล่ะเนาะครับเอตินลุเจ็ดทาลุဖြေးได้อะဖြေးမျိုးမဟုတ်ရဘူးวิปัตตนาญาณเนี่ยอี้ยุติยาတွေရဲ့မမြဲတာကိုသူတို့ကိုယ်တိုင်วิปัตตนาญาณရှုပြီးတော့မြင်ထားတာ အဲ့ဒါကြောင့်မို့လို့သူတို့စိတ်ထဲမှာမြဲတဲ့ရုပ်ဆိုတာဘယ်မှာမှရှာမတွေ့ဘူး။ရှာမတွေ့သည့်အတွက်ကြောင့်ဟုတ်တော်ဝါအဘာဝါမဖြစ်ခင်ကလည်းရှိနေတာမဟုတ်ဘူး။ဖြစ်ပြီးတဲ့နောက်မှလည်းပဲတဏှာမှာစုဝေးတည်ရှိနေတာမဟုတ်ဘူး။ဟုတ်တော်ဝါအဟုတ်တော်ဝါတန်ဘောတိဟုတ်တော်ဝါပတိဝေတိတဲ့။အဟုတ်တော်ဝါမဖြစ်ခင်ကလည်းဟောအဟုတ်တော်ဝါတန်ဘောတိ ဟုတ်တော်ဝါပတိဝေတိအဟုတ်တော်ဝါမဖြစ်ခင်ကနေအကြောင်းတရားတွေကြောင့်တစုံတစ်ခုကြောင့်ငကွားရှိနေတာမဟုတ်ဖဲနဲ့တန်ဘောတိအကြောင်းတရားတွေကြောင့်ဖြစ်ပေါ်လာအဟုတ်တော်ဝါဆိုဘယ်နေရာမှသူတို့ရှိနေတာမဟုတ်ဘူးရှိနေတဲ့ထဲကယူလာယူပြတာမဟုတ်ဘူးเนาะဆိုပါစို့စောင်းအိုးထဲမှာစောင်းကျိုးထဲမှာစောင်းနှံလေးရှိနေတာမဟုတ်ဘူးလက်နဲ့စောင်းကျိုးနဲ့ ဆောင်းအိုးပေါ်မှာတက်ဆင်ထားတဲ့ဆောင်းကျိုးကိုလက်နဲ့တိခတ်တဲ့အခါမှာဒီအတန်လေးကထွက်လာတာထွက်လာပြီးတဲ့နောက်မှာအဲ့ဒီအတန်လေးကဒီထဲပြန်ဝင်သွားတာမဟုတ်ဘူးသုံးမုတ်တဏှာမှာသွားစုပြီးတော့ပုံးနေကြတာရှိတာမဟုတ်ဘူးအဲ့တော့အဟုတ်တော်ကတန်မောတိငကိုကရှိနေတာမဟုတ်ပဲတန်မောတိအကြောင်းတိုက်ဆိုင်လို့ဖြစ်လာတယ်ဟုတ်တော်ကအကြောင်းတိုက်ဆိုင်လို့ဖြစ်ပေါ်လာပြီးတဲ့နောက်မှာလဲ ပတိဝေဒီလုံးဝပြောက်ွယ်သွားတယ်ဒါအနိစ္စလို့ပြောတယ်နော်အနိစ္စဆိုတာအဲ့ဒါကိုပြောတယ်နော်အဲ့ဒါကိုဟုတ်တော်ဝါအဘဝဝထေနာလို့စာပေကျမ်းကမှာဒီလိုဆိုတယ်ဖြစ်လာပြီးတဲ့နောက်မရှိတော့တာအနိစ္စဗမာလူတော့မမြဲဘူးမမြဲဘူးနဲ့ဒါတော့ပဲပြောတာကဲကောင်းပြီ နေဆာလာအနေဆာလာလို့ဆိုရုပ်တရားတွေကိုသူတို့သိသည်မျှကြီးလိုက်တဲ့အခါမှာပစ္စဝကိရိယာအနေဆာဖြစ်ပြီးတဲ့နောက်ပြတ်သွားတာတွေကြီးပဲမရှိဘူးဆိုတာသူတို့သဘောကျအဲ့တော့မြတ်စွာဘုရားဆက်မေးတယ်အဲ့ဒီမမြဲတဲ့ရုပ်ဟာဒုက္ခလားဒုက္ခလားလို့ဆိုတော့ဒုက္ခပါဘုရားလို့ဖြေကြထာဝရမြဲနေရင်တော့ဒါကျင့်သက်ဆရာကြီးပေါ့ ငယ်နေရင်ဂျိနတ်ဆရာကြီးပဲ။ဘာမမြဲဘူးဆိုတော့ဂျိနတ်ဆရာမကောင်းလို့ဒုက္ခပါဗျာ။ဘာကြောင့်ဒုက္ခလို့ပြောတာတုံးဆိုရင်ဖြစ်မှုပြတ်မှုကကပ်ပြီးတော့အနောက်ရှက်ပေးနေလို့ဒုက္ခလို့ပြောတာ။ဒါမို့ဥဒိယဘယပတိပီလနတ်ထေနာဒုက္ခလို့အဓိပ္ပာယ်ဖွင့်ဆို။ဥဒိယဘယဆိုတာဖြစ်မှုပြတ်မှုတွေကနေအမြဲတမ်းအနောက်ရှက်ပေးတာကိုခန့်နေရလို့ဒုက္ခလို့ဒီလိုပြောတာနော်။ ဒီဒုက္ခကဘယ်ကလာတဲ့ဒုက္ခတော့ဆိုအနိစ္စရှုတော်မှာလာတာမမြဲလို့ဒုက္ခမမြဲလို့ဒုက္ခဩဒုက္ခလက္ခဏာကိုထင်ရှားစေတယ်အနိစ္စလို့သိသွားရင်ဒါကြောင့်မို့လို့စာပေကျမ်းကမှာဆိုထားတဲ့အနိစ္စမြင်ဒုက္ခလည်းမြင်တယ်အနတ္တလည်းမြင်တယ်လို့ခွင်းဆက်ကိုသူကနော်နောက်တစ်ခါ
ยาสับยาเมียเนี่ยยามบรรณารูปังอเนสังทุกขังวิปริณามัตถามะกาลานุตันตมนุปัตติโตอิตังมะมะอิโตหะมะตมิอิโตมิอัตตาเอรุลุมะเมวุสิเยเรเปียงเลเรตะวอชิเรยุติยะโก งาหาดุชุโลตื่นต่อบ่มล่ะดีเมกงเมอ่ะเนาะงาลุยอชุโลตื่นต่อบ่มล่ะไม่ตื่นต่อหูงาเยอัตตะลุชุโกยอตื่นต่อมล่ะไม่ตื่นต่อหูเด้น้อหิตัมบันเตลุดิโลผีจ้ะเนาะดาแล้วแม้อนิจจังทุกขังชุรองงาณีบีอนิจจังชุรองงาณีอนัตตลักษณะโหพอชุไปดา คนเราไงทุกข์เล็กน้อยทุกข์ชูดองกันในวิโรอนัตตาหูยศสัพยาทิ้งช้าอ่อนหอบยาเลยอะคุดีจะก้าวจะรอเนสัชชูดองกันในวิโรอนัตตาหูเปลี่ยนเส้นจ้าเส้นน่ะอนัตตาไปปอเออะไรมาเนตังเอตังมะมะอิโตหะมะตมิอิโตมิอัตตาสุระดีอดุยริกาอิตังมะมะสุระตนาเยอดุยอิโตหะมะตมิสุระมานาเยอดุย อิโตมิอัตตาสุระเดชิยะอดุยเอริอดุยตรงมาปัพพิสัตตยาตรงอยู่เนี่ยอมีนี่กูดีเนี่ยมาชิมจ้าเนาะเจ้าที่อันเนี่ยปัตตาบีโรเอ็ดลูกฮอดลูกเว้ยแต่ข้าวีรนาติญญาติงคาระวิญญาณสุระเนี่ยปัตตาบีโรเลยแต่คู่สีแต่คู่สีเนี่ยสับยาไม่ได้ไม่ได้เลยข้ามาตัวตัวจ้าท่าเลยได้ ภาษาเวกีรีก็พิจารณาอันนี้สาวพิยาอันนี้สาวส่วนดูข้าราดูข้าราดูข้าวพิยาอะไรแบบนี้พิโรเสียเด็กจังเลยนะเด็กวัยชีเด็กยากูดีลุสุยงาหางาหาเบงาเอ็ดดาเบลุชุยนเต็นดอบามลาไม่เต็นดอบาพิยาลุพิจารณาอะไรไม่พิจารณาดูเอาตัวอย่างวิปัสสนาญาณยินตังถ้าอันนี้เนี่ยถ้าเส้นสาวพิโรมีสาวพิยาก็ ไม่บีโอเนี่ยนี่เราเสียเนี่ยเราอะไรเสียเนี่ยเราอะไรเสียเนี่ยตัวเราอัพไลน์เราเนี่ยจ้าเราเวลาวิปัสสนาจริงๆเนี่ยคือจริงๆเราเนี่ยเวแต่เราไม่อะเส้นยังเนี่ยวิปัสสนาเด็กคือเส้นแต่เช่นอมยศสัพยาเอรุลฮอร์ฮอบีเด็กข้าจารย์ยศสัพยาบาเมแล้วเด็กข้าไม่ละก็ไม่ได้ ยูดีวีรนาดียูวีรนาดีนี่ดิงหาเราเห็นขนาดงาวันเนี่ยปัจจัยพิโรยูดีอะไรฮะเป็นเรื่องยูดีอะไรพิพิอะไรก็ยูดีอะไรพิพิอะคุปิสุปันชีนี่เรยูดีอะไรพิพิอะนาคามาพิปอลามายูดีอะไรพิพิโกตันนามาเวชีเรยูดีอะไรพิพิตุมยาตันนามาพิเรยูดีอะไรพิพิจันดันเนยูดีอะไรที่ดัชเชนชาเรยูดีอะไรพิพิเต็มวีเรมาที่ดัชเชนชาเรยูดีอะไรพิพิอัลดันชาเรยูดีอะไรพิพิทัดดันชาเรยูดีอะไรพิพิวีเรเนี่ยมาชีเรยูดีอะไรพิพิณีเรเนี่ยมาชีเรยูดี
Padami Namido Ada Naha Mahobu Nale Mahobu Nay Adale Mahobulu Yatabu Dan Dama Binaya Tataba Vibadananyan Shumi Boya Yasavya Don't then so much Kailain Binirabo Titanian on G. Lubyo Manganenya mean a cheek. Totu where we are now, a day got we are now, a pipi. A good piece of bang would delight her in a day, a day got have a pipi, and Naga lame have a pipi. Good than Naga have a pipi, to me other Naga have a pipi. To do where that it go no. No, Eradego Naha, Naya at Nave, Naya at Ave, look. Oh, Naha Mobu, Naya, Nale Mohu, Naya at Ale Mohu, look. Manganenya mien ne shu mien tong da jaya me lo. Instruction pe ni da, no? Eri lo shin shin ne, tro ha yo jang ho de cha cha de se, de bi lo, tbo ja on, de an na re,
วิรณาติญญาติงคาระวิญญูโลเนี่ยตบอจ่าอะไรหลุเตียนาไล่ดิก็มีอะไรหลุงาแลหมอบูงาแลหมอบูงาไอ้อัตตะแลบ่ฮู้หลุมัมมังกังกังเมียนล่ะบิสุโลษิงอะไรหลุมัมมังกังกังเมียนล่ะเดอโจจิสุก็บ่แลหลุสุราโหเมสอพะยาเสร็จไปเอวังปัตตังเบิกขุยตุฏฐวาริยะตาวะกงตุฏฐวาสุราเตียโหจาปูนาวะ พระญาติก็จ้าหาได้ปกติเนาะเวทนาวะก็ไปผิดๆไม่จ้าผู้ไปเนี่ยไปหามากูบัญญัติเนี่ยโทรไม่ได้ไหนมุสินทาริบุตรราโลญัญจีได้ปกติต่อมาไปกูบัญญัติเนี่ยโทรไม่ได้ไหนนะไม่รู้ถ้าจะมุโลตุฏฐวาชื่อว่านายุมัตตายะเมเตียะเมเตียะตุฏฐวาอริยะตาวะกอจ้าผู้นาวะสิไปแล้วตีนอยู่ท่าได้ แต่แม้จะจารุงามยศสอบยาเนาะอนาโนตุเตตุทุกอย่างมีทุกทุกอย่างเสียเต็มท่าเราหมอบูจารุงามจับบูเนาะเอ้ากูว่าอย่างนี้ทุเรนตีดาวพี่เอาละกูจารุงามยศสอบยาฮอลุจับบูนาวะชีทาร์เดปกุฮาเอวมปัตตันตุดาวาริยะตาวกอปาพิเดอโซรูปัตตมัยบีเนปินเดตี โยดีอะไรพิเศษนี่เลยตัวโยดีอะไรก็งงเหมือนอะไรข้าจะรู้โยดีอะไรบอกมาเลยเว้ยยิ่งวยอะไรยิ่งวยเดี๋ยวสุดาตายมู่ชามด้วยรู้ทำยังไงยิ่งวยเดี๋ยวสุดามาตายรู้หรือเปล่าเนาะมาลูเจนเอาบุลูเจนนี่ลูกขัดเอาเออเราลูเจนเอาบุตรดามุรีตะขาเรามาชีรู้ในเพลงเด็ดดีนี่เว้ยเด็ดดีสุดา พม่ายิงวยเดี๋ยวลูกจะเนี่ยตู้เย็นสักครั้งได้ไปเนี่ยเสียงเบี้ยวไปเสียงวิสุระวินาดีสุระยาหนี้วินาดีสุระไม่ยาวพามียาเราสอจินนั่งมูไม่ยาวตายามูไม่ยาวเนาะเบี้ยวเสียงมูไม่ยาวเราคาร์เรงาโยกเลี้ยเนี่ยเบี้ยวนี่ละไอเบี้ยวเสียงมูไม่ยาวเราคาร์เรงาโยกเลี้ยวจินนั่นไอจินนั่งมูไม่ยาวเราเบี้ยวเสียงมูเรจินนั่งมูเรดารีโอไม่ยาวเราบูเร เอ้าเราหนีงวยเลยลูกพี่เราเนาะเอ้าเราหนีงวยมาเอ้าเราโม่เป็นเนี่ยหนีงวยเลยสุราชีนี่เลยภาษาการเราหนีนี่นะทายว่าเวน่ะดีน่าเว้ยที่โยกเลี้ยเดี๋ยวเล็บไปเวนี่นะเอ้าเราจะเราหนีงวยเราโม่บูเลยหนีไปเราเวนี่เนาะหนีเดี๋ยวนี้ดูข้าดูข้าเนี่ยหนีไปเราดีน่าไปเวเลยจังมันเล่าเนี่ยเอ้าเราหนีไปเนี่ยที่หนีงวยเลยสุรา ตายเสียชามด้วยเราเปล่าเนาะจิตนั้นเสียชามด้วยเราบุจิตนั้นเสียไม่ด้วยเราบุส่วนเจ้าไรชนะบ่ด่าเราด่าบ่ก็ไม่ใช่เราบุส่วนเจ้าดอกมาบ่เป็นยามาจิตนั้นเสียไม่ใช่บุส่วนในเป็นเนี่ยดีในเป็นดังวิริสติมาด้วยเราบุเด็กยิ่งวิลาดีด้วยเจ้าเอริโยดียาบ่วิรณาติญาติงคาราวิญญ์สุเรขันาริบ่มาด้วยด่าเราบุ เออเนี่ยเป็นเนี่ยดียิ่งเวรเลยสุดละบาหูเบี้ยวระดงนู้นโดยเฉพาะเออวิปัสสนาญาณเส้นเมียทรงยาวตัวละเบี้ยวระวิปัสสนาญาณอารมณ์ก็ยิ่งยาวไปเลยเนี่ยเป็นเนี่ยดีเต็งขาระเรียบออกมาแล้วว่ายิ่งเวรตัวไปได้ยามุ่งชามด้วยเราเต็งขาระเก่งตัวเลยเต็งขาระมาชี้เรียนเนี่ยเต็งขาระชกสู้เนี่ยเนี่ยตาเนี่ยนี่แต่เสียเก่าเนี่ยสุดละด้วยอ๋อเนาะเออเนี่ยเป็นเนี่ย ตายามู่ไม่ด้วยเลยหาจารวิริสติไม่ด้วยจารอบุแต่แม่มูรีไม่ใช่รอบุเอร่าก็ไม่ใช่ปอราบุเปล่าในเบญเนดีก็วิปัตนาญาณยินตานาบุเปล่าเลยวิริสติสุระไม่ผู้ไม่เสงบุเปล่าวิรากาวิโมสติแต่แม่มูรีเกิดตัวเลยหาจารลมยาวตัวเลยโพสัยพิจารุเปล่าสุรุรากาวิปัตนาญาณ แม่เนี่ยพูดอย่างยากตัวที่จะกล่าวตลอดสิเนี่ยเบี้ยวตัวเนี่ยวิเนดีวิปัตนาเนี่ยวิริสติแม่วิโมสติโพที่หาวเบี้ยวเนาะอาจารย์เนี่ยวิเนี่ยเบี้ยวดีแล้วเนี่ยผมได้ไหมวิรากาวิโมสติปีเดียกข้าจะรู้มาโพสิบปีเดียกข้าจะวิโมดันตัวเมย์วิโมดันมีดีเนี่ยนะฮอดีเด็กกูรู้ท่าวรู้เดลุ จำปีเราตีเรียนจำเสียตัวอะไรจะเรามางาหาที่เก็บฟรีจำเสียตัวไปเลยจะรู้เปล่าแล้วก็ดูเรื่องเนาะ
อันนั้นก็เรียกว่าลุ่มเนียยาเนี่ยวิโรอะไรลุ่มดีปีตัวเองเนาะฟรีดันลุ่มเยอะจังเบี้ยวมาลุ่มจูดันลันเนี่ยไปลุ่มลุ่มลุ่มละตัววิตาเรตมีรีเลยเยอะจังเลยตาเลยสาวเรียบีตัวลุ่มยารุเรียบีตัวดูเนียบีตมีอะไรดูดูเว้ยก็ลุ่มลุ่มละตัววิลุ่มเทนเบี้ยวมาลุ่มต่อจากนี้ก็ยาวแล้วยังมันลุ่มละผู้สุรเทนชาเลยปอนเนาะเสียลุ่มละมุ กิเลสอะไรอันนี้เจริญกันกูแต่หนึ่งมาชินีดีเดียวไปรู้มั้งลุลละเดลุเบียวลุมยาววิโมดาส่วนลุลละมัวสิทธิ์เหรออตัวใดอารมณ์ลุตตารามาลุลเดลุขวาราเจ้ามากะลูกิจารีปีตัวลุลละเดาเบียวรามอบูเอ็งก็มีวิโมดาตมีวิโมดามีดีญาณหอดีสุดเป็นสุขนันยามเชเด เอลูกพี่บีเดียข้าจะรับบาดบาดอยู่ทับบีตีลาเรื่องส่อขีนาซาดีน้าบัวงามวยเสียมิชิโร่ไปเอ๋ซาดีเดียกงดาบีวุฒิเดนจามาสเรียยาตัวจริงกูเลยพี่บีว่าจริงบีดาบีกระตังกระนียาลูกเสียกิสารีงาลูกบีดาบีเอเจอร์มาลูกกับปีละปุรุเซนียาไปรับมาลูกมาบีอยู่ลูกสโลร์ ตัดวันนี้แหละเราไม่บีเดียวแต่กระนั้นแหละเราไม่บีนากันแหละเราไม่บีอยู่ยันได้จะเรามาเราบีละแต่ยังไม่รู้ยันได้จะเราบาเบียวรู้สักาโลกคดีบูดานิสุเรคาทาลิมาเนาะกาโลกคดีบูดานิเชิงอ่ะประตูเรือกูซานีรู้สักตัดวันนี้กูซานีเชิงอ่ะตัดวันนี้กูซาเปลี่ยนเลย กาลกุดกระดิบูดานิตบานิวัดหัดนะตัดวารีกุสายนตุกุดูเลสาตัวเชิงก็คงวะนะโอ้เอ้ยยานาจารอโยสะกาลกระโตปุโตยานาจารอเชิงกุสาจะเลยตัวมาเชิงนี่ปูตัวมีดูเรจารอเชิงปูเรลุไม่ใช่ภาษาลูกเสียดังนั้นแต่ว่าดูเรียเทนเนี่ยมาเชิงนี่กูปูนี่มามาลูกเสียมีเราลูกเสียเรื่องอ่ะ อันนี้เรื่องลุ่นนี้เรื่องดีลุ่นนะมหัศจรรย์ยานาปกุอามาเชิงปูระจานาปกุเรียลุ่นเสียดังนั้นเนี่ยเป็นลูกเฮนีราเว็บเสียเด้เนาะเป็นเนื้อลูกโซเชิงนี้ปูนะเอ็มยันเชิงนี้ปูนะแล้วยานาปกุจารมาเชิงสุราหูอันนั้นอยู่ไรท่าเว็บยานาปกุจารมาเชิงหูอันนั้นอยู่ไรดีตัวมา ลูกเสียเรียกกงบีดว่าบีพามาลูกเสียมีชีวิตอยู่ลูกที่ลูกดีเนียนอะไรลูกยศสาวยากะนั่นแหละแล้วก็นั่นตัวกูวิปัสสนาจึงเป็นเด็กคนนี้เนี่ยที่ลูกเชื่อเรื่องปัญญาเลยเด็กข้าเจ้าอิมาตมิสับปานาวิยากรณ์นั่นเป็นปัญญามานีข้อเลยเด็กข้าเจ้าเป็นสาวกียังฮันนี่สิฮะแต่น่าเด็ดที่สาเร่แต่น่าสวยล้านนี่ตัวนั้นมา เดี๋ยวที่เราจะเข้าไปได้บ่เนาะเออส่วนนั้นเนี่ยลงว่าเข้มบีโรอาดวารีอะไรกันลงว่าเสกุลาบีโรรวมมือมาท่านนี่เนาะเป็นเนี่ยอาดวารีอะไรกันลงว่าลุบบีโรเสียหลงว่าเส้นเจริญเส้นกูยาวตัวเลยลุบยาวตัวเลยอนุบาลายะอาดวารีสิดานิวิโมเสนดูลุบยาวตัววิสุนุระยานาพิจตัวจาวีเอริจารมา ที่นั่นอะไรกันนั่นตัวกูนายยังอันนี้วิบัตินะจริงๆกูต้องยังบีโร่แต่ยันนายยังเจ้าไรจ้าละงาบาสลงเดี๋ยวใจเนี่ยยันนับเชื่อตัวจ้าเลยตอนนั้นผมเชื่อตรงอะไรเดี๋ยวสิเดี๋ยวสิเชื่อจ้ายันนับเชื่อได้ข้าจ้าเดี๋ยวเท่าเดี๋ยวเชื่อตัวจ้าเลยลูกที่ลูกสูงเลยเนาะแต่วิบัตินะมาตัวบีโร่ฉันอะไรบูรณะเนี่ยฉันมากกว่านู้ฉันอะไรบูรณะก็ ฉันอันนั้นสิเดียวกูนายลุยตอนนั้นผมเชื่อตัวเลยตัวนี้จะเส้นจอมยาลุยชิมากรังละตอนนั้นผมเชื่อตัวเลยจะเชื่อจริงตอนนั้นผมเชื่อตัวจ้ะโอ้โน้ตอนที่วิปัสสนาจริงๆนี่ตอนนั้นผมเชื่อบีเรนเอามาฉันได้ชิมากรังละเจียนไรท่าคนนี้เนี่ยเรียนไม่ตัวยานาเชื่อตัวฉันได้รีบดูราจารุสังหารเจ้าหนี้มาพิลึกตัวอดีตสิไลนี่ลูกอดีตสิไลนี่ลูก อันนี้ว่าธรรมวิปัสสนาฉันได้รู้ได้วิปัสสนาอดีตสิยันจีโรอดีตยันเนี่ยเช็คกาวีโรจีนีโร
ฉิ่งเนเน่จาได้ลุติโลซูล่ะพ่อเนาะครับพ่อยานารอดูติฉิ่งนี้ผิดจาเอ้อนั้นเวปิสาวกิงาบาจารอเตยสิเตยสิตอดาบาผิดล่ะบิเมลุอนัตตลักษณะตัวกูนาจาได้อาคามาตะกรากันผิดเดอนากันผิดเดปิรอนาวสงมายานาผิดปิรอตั้วจาได้ลุเอ้ดากะอนัตตลักษณะตัวกูอนิจฉุชုံปิรอชุเมนตงตัดพุ พอจาจินဖြစ်ပါတယ်ဒါကြောင့်တရားကျင့်ကြံသူတော်ရှင်ပြိဋ္ဌာန်အပေါင်းတို့ဒီဝိပဿနာကျင့်စဉ်တစ်ခုကိုကျင့်ကြံကြိုးကိုအားထုတ်ခြင်းဖြင့်ခန္ဓာ၅ပါးပေါ်မှာနိဗ္ဗာန်တည်းလို့ဆိုရယ်ဝိပဿနာဉာဏ်ရင်တန်လာမယ်ဆိုရင်ဝိရာကဝိမုတ်စတိဝိရာကဝိရစတိနိဗ္ဗာန်ဝိရစတိဆိုရယ်မဉဏ်ကိုရကြမှာဖြစ်တယ်မဉဏ်ကိုရပြီလို့ရှင်ဝိရာကဝိမုတ်စတိဆိုရယ်ဖွဉဏ်ကိုရကြမ
ဒီလိုဒီလာပြီးတဲ့အခါကျတော့ဘဝဆိုတာအလုံးဟာစာတိယစဆုံးသတ်ပြီးတော့လောကီအရှိတာတွေအကုန်လုံးပြီးစိတ်လေးဟာကိလေသာအတော်တွေကလွတ်ကင်းသွားတဲ့ပုဂ္ဂိုလ်ဖြစ်ရှားယူနိုင်ကြရအောင်အလုံးဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့တရားဓမ္မအတိုင်းကျင့်ကြံကြိုးကိုအားထုတ်တော်မူနိုင်ကြပါစေကုန်သတည်း ကမိတ္တပို့ရသတ္တဝါများစွာပြေရန်ကွာချမ်းသာကြပါစေမေတ္တာရေချမ်းသုံးသာဖြံငြိမ်းချမ်းကြပါစေသက်ရှိကြမ္မာစိတ်ချမ်းသာ ဒုယသန္တပြေပါစေဒုယသန္တပြေပါစေဓမ္မောတရံပြိဝေတဝါနဝိသာသဗ္ဗေတမုဟတာအာဇရမရာတိတိဘာဝနိဗ္ဗာနံယန္တုသာရောဓမ္မောတရံလောဘဒေါသမောဟစိတ်တောကင်းပြောက်ကြည်တရားစေကိုပြိဝေတဝဝန္တာရှင်ပြတောက်ကြရအနာကြရကုန်သောကြ วิตาตาวิปูชาญญ์นอกกิเลสาเสยตะหุตะมะโรติตะมุเหตะปิ้งจะเปตวินยิมะตินตะเกโตกินสินล้วนเปี่ยวเปิมะยอกอ่องเปเผาะอกงนิหอนดูสินสิมะตวยผิดจะวาเสยกงตะรีอาสระมะรันโอจินแลกวานาจินแลกินตีจินแลชินทะอะโด နိဗ္ဗာန်နိဗ္ဗာန်ဟုခေါ်အေးမြတော်တို့သာရဝတရားချင်းစိတ်ကောင်းဝိညာဉ်သူတော်စင်များတို့သည်ယန္တုပါရမီအဆင့်ဆင့်မြင့်နေမြင်၍မနှင့်ပုံသေးဆက်ရောက်တော်မူကြပါစေကုန်သတည်း